토리토스 TV입니다. 토리토스 TV입니다. 안녕하십니까, 토리님, 토리님. 오늘은 해자형 캠핑입니다. 라면은 필수지요. 저 레드입니다. 안녕하세요. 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 토리토스님 안녕하세요. 토리씨는요? 토리순씨는 누굽니까? 에그박사와 양박사님 오늘 뭘 잡을까요? 아, 풍덩 빠져야죠. 풍덩 빠지십시오. 뭐야, 도와줘. 찍었어. 여기 하나 올려줘. 내가 올려줄게. 아니, 넘어. 올라가지. 그렇지. 거기다 올려줘. 그다음에 넣지. 그래. 아직 넣고 다시 눌러. 이거 넣고 넣어야지. 다시 써. 뭐? 그때부터 가고. 지금 긴장가지고 하니까. 돈 된다. 그래, 삐삐. 토신도 너무 이쁩니다. 토신씨, 안녕하세요. 토리토신 TV입니다. 인사해주세요. 토신씨. 토신씨. 감사합니다. 뭘 맛집이냐. 토샤 여기서 한번 써볼래? 진짜 이쁘다. 여기 앞에 서봐. 너무 멋있어. 너무